নমস্কার। জেএস পৌপেজ বারো প্রদীপ সিংহ YouTube channel JS নিউজর তরফেত্ত আজিকার টপিক আগ, প্রত্যেক রবিবার মোর বিশেষ টপিক আকগির গজে আলোচনা চক্কা থাকে। আজিকার মোর বিশ্লেষণ টপিক ইলতাই গাঙর পথঘাটর উন্নয়ন ব্যাপারে। এ ব্যাপারে নিয়া আজিকার টপিক এগ আলোচনা করতে গিয়া আমি শিলচরেত্ত 25 কিলোমিটার দূরর গাঙহান বারোমণি। হাব্বিত্ত আমার মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী এলাকার ঘনবসতি, কাছাড়র ভিতরে ঘনবসতি এলাকা আগ, যেগ দীর্ঘ বহু গাঙ তিলয়া আজি বারোমণি আছে। কিন্তু বারোমণির যে গাঙহান শান্তিপুর অকরিয়া আছে, গাঙ উতার পথঘাট এবাকাও উন্নয়নর কোনো চিহ্ন নেই। খানিমানি আছে রিপেয়ারিং, কিন্তু গাঙ উহানাত রাজনৈতিকভাবে সচেতন নেইতানাগই আছে। পঞ্চায়েত, নিজস্ব পঞ্চায়েত থাইলেও বা রাজনৈতিক সচেতনতা থাইলেও উন্নয়নর, গাঙর উন্নয়নর সুরাহা ন লাগেছে। শিক্ষিত মানু যদিও থাইলেও অতীতর হবা পদ ফান্দারি সমাজর আসিলা, তথাপিও গাঙর উন্নয়নর কোনো চিহ্ন নেই আছে। হাই বিভিন্ন কালচারাল দিক দিয়া উন্নয়নর সুরাহা অসিল, হুদ্দা কালচারাল লই সমাজ আহান নাইতই, গাঙ উহানর পথঘাটর উন্নয়ন লাগে। আজি উপেই রূপনি কলাক্ষেত্র 2016ত্ত তা চেষ্টাহান করেছে আস্তা গাঙর পথ উগিরে প্রাইম মিনিস্টার সড়ক যোজনার আন্ডারে আস্তা গাঙহানর পথগি হাবি কানেক্টেড করানি। ও পরিপ্রেক্ষিতে তা সরকারর লগে প্রধানমন্ত্রী আবাস, প্রধানমন্ত্রীর দপ্তরর লগে যোগাযোগ করেছে, করিয়া পথঘাট যদিও স্কিমে ধরানি অসে, ঠিক উতা আগেও এক্সিকিউশন উতা না অসে, ফিল্ডে ইমপ্লিমেন্ট আকতাও না অসে। আজি ওহানর পরিপ্রেক্ষিতে গেলগা কালি ফিরারতর দিনে তা রিমাইন্ডার লেটার আহানর পরিপ্রেক্ষিতে এক্সিকিউটিভ ইঞ্জিনিয়ার তার লগে দেখা করেছে। ওহানর ফটো পোস্ট সহ গেলগা কালি তা পোস্ট আহান সোশ্যাল মিডিয়াত দেসে, দিয়া মাতেছে যে আস্তা বারোমণির পথ হাব্বি ঠিক মতো অইতই, অতি সত্বর ঠিক অইতই। এহানর কা রূপনি কলাক্ষেত্রর তরফেত্ত তার অতদিনর প্রয়াস এহানি সফল অনার যারগা মাতিয়া তা ইয়াহানাত মাতল, তার বক্তব্যহানাত তুলিয়া ধরেছে এবং শেয়ার করেছে এক্সিকিউটিভ ইঞ্জিনিয়ারগর লগে, তার লগে যে বার্তালাপ অসে এবং সরজমিনে আয়া এক্সিকিউটিভ ইঞ্জিনিয়ারগই তার টিম সহ আয়া হাব্বি কামর পর্যালোচনাহান করেছে, করিয়া তার লগে দেখা করেছে। এহানর ফটো পোস্ট এবং সোশ্যাল মিডিয়াত তার টাইমলাইনে প্রকাশ করেছে। এহানাত্ত আমি হারপানি থক, মানু আগ যদি অনবরত কাম করিয়া যারগা, সময়র তাগিদে যদি উহানু নায়াও থাক, কিন্তু ঠিক সময়হান আইলে উহান বারো গজিয়া উঠে। আজি তার টাইমলাইনে যে পোস্টহান দেসে, উহানাত্ত প্রমাণ অর হয়তো দীর্ঘদিনর তার চেষ্টা, কলমগর চেষ্টা উহানি আজি সুফল অনা যারগা। রূপনি কলাক্ষেত্র তরফেত্ত তার চেষ্টাহান চালিয়া যারগা, উহান আজি সফল অনা যারগা এবং অতি সত্বর অইতই। তার পোস্টহানে এবং ফটো পোস্ট উহানে মাতিল। এপেই মাতিলতা, এ ব্যাপারে মাতিলতা, আমি বারোমণির ব্যাপার এহানাত মাতিলতাতে অনেক কিছু আছে। বিভিন্নভাবে বিভিন্ন সাইট উগত অভিজ্ঞ এবং পণ্ডিত মানুগো ময়াসি, কিন্তু গাঙর ব্যাপারে কোনো আগো কাম তে না করেসি। ঔহানে এবাকা পিকচার উগো যদি, বারোমুনি পিকচার উগো যদি কোনো আগো বাস্তবে দিতারাগা, হাবি দেখতারাই। অন্যান্য এলাকার তুলনায় বারোমুনিত কোনো ডেভেলপমেন্ট, উন্নয়নর সুয়াই নেই আসে। পথঘাটেত্ত করিয়া। ব্যক্তিগত উন্নয়ন উহান আলাদাহান, গাঙর উন্নয়ন উহান আলাদাহান। আজি এ পর্যালোচনা করতে গিয়া দেখিয়ার সাংস্কৃতিক জগতেও তানি উন্নয়ন বারোমুনিত নিয়াম অসে, কিন্তু বাস্তব যে উন্নয়ন উহান, গাঙর উন্নয়ন, ডেভেলপমেন্ট, অনেক রিসোর্স আসে পড়িয়া, তানুর আনুয়া উগরে প্রকল্প হিসাবে ধরলে বরাক ভ্যালির ডাঙর প্রকল্প আগো মানে না করে। উগো ওয়েস্টেজ হিসাবে আনুয়া উগরে বেলিয়া থসি আজি দিবি। হবা প্রকল্পহান, ফিশারি প্রজেক্ট। ঔতা আরকও অনেক প্রকল্প আসে হাবি। কোনো কামেই নাসে, রিসোর্স উতারে এবাকা পর্যন্ত কামে না করসি। ঔ রিসোর্স উতা যদি, কুতুমু যদি গাঙর শিক্ষিত মানু থাইতারা, সমাজরে বানা পেইতারা, গাঙরে বানা পেইতারা, ঔতাইলে তাই কাম করলাইস। কোনো আগই কাম না করেসে। আজি যেতাও রুকনি কলাক্ষেত্র, হুকাং হুকাং এরে পদক্ষেপ এহানে গাঙর নুয়া দিক নির্ণয় আহান দিত। গাঙে কাম করানি হিন, এহান বাস্তবতা। মি নিজে মোর বাস্তব মোর গাঙে কাম করতে গিয়া মি দেখেসু। পথগর শোভা বাড়ানিকা পাতাবাহার লাগ আসিল, ঔতা পর্যন্ত খুলিয়া বেলাইতারা। এসাদে চিহ্ন মি মোর মাসুঘাটও মি দেখেসু। পথগর শোভা বাড়ানিকা পাতাবাহার পথর কাদাত রোয়াসু, ঔতা পর্যন্ত এমন হবা মানু আসি, ঔতা খুলিয়া বেলাইতারা রাতি আমি। এতার ভিতরেও কিন্তু আমি কাম করানি লাগে। হান্তে এসাদে অনেক বাধা বা মনর থার, এতার ভিতরেও যে কাম করিয়া দিতারাগা, ঔতারে মি স্যালুট এবং বিধানর যে রুকনি কলাক্ষেত্রর যে উদ্যোগ এহান, কালি যে তার টাইমলাইনে পোস্টহান দেসে, ঔহান দেহিয়া মনর অন্তরেত্ত তারে থাকাত জানাউরি, যেতা অক আস্তা গাঙ আহানাতে আগইতে চেষ্টা করি। ধন্যবাদ।